ఈ సిరప్ మీ ఇంట్లో ఉంటే దీన్ని పొరపాటున కూడా తాగకండి. ఎందుకంటే ఇది చాలా డేంజర్. ఈ సిరప్ నేమ్ వచ్చేసి కోల్డ్ డ్రిఫ్. ఇది తాగి మధ్యప్రదేశ్‌లో 20 మంది పైగా చనిపోయారు. ఈ సిరప్ ఎప్పటినుండో మార్కెట్‌లో ఉంది. కానీ వీళ్ళు ఇప్పుడు దీన్ని కల్తీ చేస్తున్నారు. మామూలుగా ఫ్రిడ్జ్‌లో పెట్టిన గడ్డకట్టుకోకుండా ఉండడానికి 0.1% డైఇథిలైన్ గ్లైకోల్ కలుపుతారు. కానీ వీళ్ళు ఇప్పుడు దీన్ని 0.5% కలుపుతున్నారు వీళ్ళ ఇన్‌కమ్ కోసం. ఇలా కల్తీ అయిన సిరప్‌ని తాగడం వల్ల సడన్ డెత్స్ అవుతున్నాయి. ప్రెజెంట్ దీన్నైతే ఇండియాలో బ్యాన్ చేశారు. ఇది మీరు కొన్నా లేదా మీ ఇంట్లో ఉన్నా కూడా అస్సలు తాగకండి. ఇది చిన్న పిల్లలకి చాలా డేంజర్. ఇలాంటి మరిన్ని ఇన్ఫర్మేషన్ వీడియోస్ కోసం సబ్స్క్రైబ్ చేసుకోండి.